안녕하세요. 속닥속닥 태안입니다. 오늘은 이찬혁 작가의 물 만난 물고기를 읽어보겠습니다. 물 만난 물고기. 고요한 부둣가. 앞으로 벌어질 일을 예고하듯이. 고요한 부둣가. 앞으로 벌어질 일을 예고하듯이 맑은 하늘이 앞으로 벌어질 일을 예고하듯이 맑은 하늘은 폭풍 전야의 징조였다. 아니나 다를까 갈매기조차 한 마리 보이지 않는 하늘 저 멀리에서 조금씩 먹구름이 몰려오는 게 보였다. 작게 들어선 하얀색 집과 건물들에는 사람이 오랫동안 살지 않은 것 같았다. 갑자기 많은 양의 빛에서 벗어나면서 잠시 동안 앞을 볼 수 없었다. 나는 눈을 질끈 감고 비교적 어두운 이곳에 적응하길 기다렸다. 얼마 후 정원 끝에 내가 도착한 곳이 어딘지 알게 되었다. 나는 이곳의 사물들과 바다에서 희한한 점을 발견했다. 색깔이 없었다. 벽돌 담장도 가로등도 가로등에서 나오는 빛도 마찬가지였다. 해가 중천을 조금 넘어간 낮 시간인데도 어둡다고 느껴진 이유가 이 때문이었다. 눈을 비비며 조금 더 기다려봐도 색깔은 입혀지지 않았다. 온통 흑백 세상이었다. 부둣가에 놓인 두어 척의 배들 중 가장 작은 나룻배. 그곳에 해야가 바다를 부둣가에 놓인 두어 척의 배들 중 가장 작은 나룻배. 그곳에 해야가 바다를 바라본 채로 앉아 있었다. 그녀의 검은색 머리는 흑백 세상에서도 유난히 돋보이는 검정색이었다. 반가운 마음이 넘쳐 당장이라도 달려가고 싶었다. 그녀의 이름을 부르고 싶었다. 하지만 그럴 수 없었다. 남모르는 바다와 그녀 둘만의 시간이 굉장히 애틋해 보였기 때문이다. 나는 서 있던 곳에서 몇 발자국 물러났다. 내가 없이 혼자 바다를 보는 그녀의 모습. 그녀를 이렇게 멀리서 바라본 적이 있었는지 생각했다. 분명 해야가 맞는데 다른 사람인 것 같이 어색하고 이질감이 느껴졌다. 정원, 꽃, 낯선 단어들이 그녀와 겹쳐 보였다. 나와는 다른 세상에 있는 것 같은 여자. 그녀를 더 알아가는 것이 두려웠다. 다가가면 다가갈수록 멀어지는 것 같았다. 나도 모르게 한 발자국 더 뒷걸음질 치다가 발을 헛디뎠다. 앗! 크게 내뱉은 나의 외침을 듣고 해야가 깜짝 놀라 뒤를 돌아보았다. 그때였다. 순간순간이 아주 드르게 보이기 시작했다. 머리카락이 날리면서 그녀의 얼굴을 감쌌다가 뒤로 펼쳐지는 순간도, 점점 올라가는 그녀의 눈썹도, 조금씩 반가움에 웃음을 짓는 그녀의 입꼬리도 내가 알던 그녀의 표정이다. 내가 경험하고 사랑했던 해야. 그녀가 어떤 존재이든 내게 음악이 되어준 바로 그 여자였다.
완벽한 흑백 세상에 그녀의 눈동자부터 천천히 색깔이 입혀졌다. 색깔의 파장은 해야의 불구스름한 볼을 지나 민둥산처럼 고운 그녀의 어깨를 타고 내려갔다. 그녀가 밟은 땅의 풀들이 생기를 되찾았다. 그녀의 눈동자가 가로등의 불을 밝히고 바다가 바다다운 색깔을 갖추도록 지시했다. 세상이 이토록 아름다웠음을 이 순간 해야의 얼굴을 마주하고서야 다시 깨달았다. 그녀가 반갑게 나의 이름을 불렀다. 선아? 나를 부르는 그녀의 목소리가 결정적인 생각을 하게 만들었다. 나는 정말로, 절대로 그녀를 떠날 수 없다는 것을. 해야, 나는 그녀를 향해 뛰었다. 큰 보폭으로 그녀가 앉아있는 배 안에 뛰어들어갔다. 그리고 서둘러 배를 정박하고 있던 밧줄을 풀었다. 떠나자, 해야. 배가 앞으로 나아갔다. 부둣가는 기다렸다는 듯이 우리의 배를 떠밀었다. 나는 해야의 어깨를 꽉 잡고 말했다. 그녀가 놀란 표정으로 나를 보았다. 내게 다시 돌아오지 않아도 돼. 네가 나를 찾아오기 전에 내가 네 앞으로 있을 거니까. 네가 나를 찾아오기 전에 내가 네 옆에 있을 거니까. 내 옆에서 네가 주인공의 삶을 살아. 날마다 여행하게 해줄게. 그러니까 떠나자. 아무도 없는 곳으로. 해야의 눈동자를 보았다. 파도의 조각들이 일렁였다. 그녀는 알 수 없는 미소를 짓고는 아이처럼 소리쳤다. 선아, 항해야. 그녀는 신이 난 듯 단숨에 닻을 펴고 내게 달려왔다. 그리고 양손으로 내 볼을 잡고 진한 키스를 퍼부었다. 닻은 바람을 싣고 속도를 내었다. 생각보다 파도가 거셌다. 먹구름이 몰려왔다. 해야는 심장에서부터 나오는 경쾌한 소리로 비명을 질렀다. 그리고 배의 끄트머리로 달려나가 중심을 잡고 섰다. 위풍당당하게 선두에 올라선 그녀는 여전사의 모습이었다. 그녀는 힘차게 노래했다. 난 손발이 다 묶여도 자유하는 법을 알아. 그녀의 목소리가 바람과 파도를 모두 가르고 튀어나왔다. 아니, 그것은 바다가 직접 부르는 노래였다. 생명을 올리는 목소리. 온 바다가 그녀가 전장에 나가기 전부터 승리를 예언하는 노래를 힘차게 불러주는 것 같았다. 소금기 머금은 바다. 입술 겉을 적신다. 난 손발이 모두 묶여도 자유하는 법을 알아. 뱃노래, 외로움을 던지는 노래. 몇 곡의 파도를 넘어야 하나. 웅장한 음악이 끝나자 파도가 더욱 거칠어졌다. 먹구름이 하늘을 가득 채웠다. 빗방울이 하나둘 떨어졌다. 바다가 이날만을 기다려온 듯 신이 난 것 같았다. 갑판에서 느꼈던 두려움이 몸에 스며들었다.
그날 우리 앞에 높이 솟았던 파도가 그녀와 이곳에서 다시 만나기 위해 약속이라도 한 것 같았다. 그러나 해야는 파도 따윈 아랑곳하지 않고 여전히 선두에 눈을 감은 채로 위태위태하게 서 있었다. 목에 핏대를 세우며 온 힘으로 그녀에게 외친 나의 무언가가 가볍게 소음에 묻혔다. 선아, 그녀가 나에게 말했다. 바다는 해야의 편인 걸까? 나는 그녀의 목소리를 선명하게 들을 수 있었다. 점점 그녀를 향한 나의 추측들이 들어맞았다. 불길한 생각들이 드는 것을 피하기 위해 귀를 막았다. 그래, 어쩌면 난 이미 알고 있었는지도 모른다. 애써 모른 척했을 뿐이다. 그녀의 책에는 결말이 있을 것이고 한 장 한 장 넘기다 보면 가장 마지막 챕터가 나올 것이다. 내가 그녀의 책가방마저 내가 그녀의 책가방마저 내가 그녀의 책 가장 마지막에 등장하는 조연이라면 난 주저없이 가장 멋진 결말을 그녀에게 내가 그녀의 책 가장 마지막에 등장하는 조연이라면 난 주저없이 가장 멋진 결말을 그녀에게 선물할 것이라 다짐했었다. 하지만 그것이 오늘 밤이라면 너무 이르다. 아직 내 마음에는 그녀를 담을 수 있는 공간이 한참 남았다. 해야는 그녀의 뒤에 숨어서 때를 기다리는 파도처럼 격하게 요동치는 내 눈을 보고 말했다. 너는 내가 사라진다고 생각할지도 몰라. 어쩌면 죽는다고 생각할 수도 있어. 근데 그런 게 아니야, 선아. 그녀의 눈동자는 늘 그랬듯이 자신의 선택에 일말의 의심도 없었다. 너와 즐겁고 행복했어. 하지만 널 만나고 내 꿈이 너와 즐겁고 행복했어. 하지만 널 만나고 내 꿈이 아주 조금 뒤로 미뤄졌을 뿐이야. 여전히 이 세상은 나와 어울리지 않아. 나는 내가 동경했던 바다를 만나는 거야. 이렇게 그녀의 결정을 존중한 것은 내 입장에서 너무 허망한 일이었다. 그러나 그녀가 꿈이라고 표현한 것을, 나를 만나기 오래 전부터 계획했던 것을 감히 내가 막을 자신이 없었다. 나는 어떤 말도 해줄 수가 없었다. 해야는 나의 음악이 되어 주었지만 그녀의 세상에는 이미 음악이 없었다. 그녀에겐 바다가 그녀의 세상이었던 것이다. 뭐라도 해야 했다. 그녀를 위해, 아니, 나를 위해. 두 팔을 벌리고선 그녀의 표정은 겉으론 다 이룬 듯이 평온해 보였지만 만지면 금방이라도 터져버릴 눈물이 담겨 있는 것도 같았다. 다만 내 이름을 기억해줘. 가슴이 답답했다. 그녀의 설명을 듣고 있을 게 아니라 뭐라도 해야 했다. 눈앞에서 그녀의 죽음을 보고 나면 미쳐버릴 것이다. 기억하겠다고 대답해줘. 하지만 나는 그녀를 움직일 말을 찾지 못하고 고개를 숙였다. 기억할게. 해야는
나의 대답을 듣고 환하게 웃으며 말했다. 난 여기서 작품이 될 거야. 그녀가 자유롭게 두 팔을 벌렸다. 이건 말한 거고. 그리고 이 말을 마지막으로 자신의 말을 이루어 보였다. 가장 큰 파도가 뒤로 떨어지는 그녀를 받아삼켰다. 나는 뒤늦게 안간힘으로 그녀를 잡으려다가 미끄러져 함께 떨어지고 말았다.